여러분, 쓰다 보니까 갑자기 또 삘 받아가지고 이렇게 많이 써버렸어요. 근데 오늘 뭔가 일기를 원래 매일 쓰지만 또 쓰고 싶다고 생각이 들었던 이유가 지금 이렇게 말로 하려니까 정리가 잘 될지는 모르겠는데 잠깐만요. 말로 하려니까 지금 잘 얘기할지는 모르겠는데 이제 오늘 아침에 이제 혼자 조식도 먹고 방으로 다시 돌아와서 이제 열심히 촬영하고 이제 오늘 이번 여행에서 생각했던 과제를 하나 끝냈다 싶어가지고 이제는 완전 즐겨야지 하고 이제 아야나 리조트를 이제 혼자서 막 탐방하고 돌아다니고 그렇게 했는데 뭔가 그 락바에서도 그렇고 그냥 혼자 돌아다니는데 그러니까 원래 제가 좀 혼자서 그러니까 옛날에는 물론 항상 여러 사람들이랑 같이 어울리고 뭐 얘기할 사람이 옆에 있고 이런 거를 좋아하는 타입이었는데 최근에는 제가 한국에서도 그렇고 되게 이제 혼자 있는 시간을 되게 즐기는 사람이 됐잖아요. 그래서 정말 이 발리 여행을 되게 고대하고 이렇게 와가지고 너무 재밌겠다 하고 이렇게 왔는데 뭔가 오늘 이렇게 혼자 여기저기 돌아다니면서 시간도 보내고 너무 예쁜 장소, 완벽히 아름다운 그런 장소 리조트에서 시간을 보내는데 뭔가 제 생각보다 그렇게 행복한 기분이 안 드는 거예요. 근데 저는 그 이유가 그냥 뭐 여느 때랑 제가 예전에 혼자 유럽 여행 갔을 때 이제 느꼈던 감정처럼 그렇게 착각을 하고 그냥 역시 나는 여행은 혼자서 다니면 좀 재미없어 하는 사람이구나. 나는 그냥 옆에 누군가 있어야 좀 여행이 즐거운 사람이구나. 이렇게 혼자 막연하게 생각을 하면서 그냥 오늘 하루 종일 돌아다녔는데 그래서 방에 생각보다 좀 일찍 한 8시쯤 이렇게 들어와가지고 잘 준비도 하고 해서 이제 일기를 좀 써봐야지 하고 또 오늘 하루 있었던 일에 대해서 그냥 쭉 기록형으로 이렇게 쓰고 나서 이제 내 기분이 왜 이런지 좀 들여다봐야겠다 하고 이제 그런 내용을 쓰기 시작했거든요. 오늘 여행을 하면서 왜 온전하게 이렇게 기쁘지가 않지? 그냥 물론 좋은 걸 보고 좋은 풍경도 감상하고 그냥 이 장소에 내가 있다는 것 자체로 되게 행복하긴 한데 뭔가 마음 한구석 깊은 곳에는 그렇게 왜 그렇게 생각했던 것만큼 안 즐겁고 뭔가 뭐 어디 매여 있는 것 같은 그런 기분이 자꾸 찝찝하게 들었는데 이제 일기를 쓰다 보면서 대충 왜 그랬는지 원인을 대충 알았어요. 이제 너무 조금 개인적인 얘기가 될 수 있을 것 같아서 자세하게는 얘기를 못하지만 오늘 책을 읽으면서도 그 락바에서 호오포노포노의 비밀 그 책 전자책 다운받아 놓은 거를 첫 부분을 좀 읽었는데 그거랑도 좀 관계가 되는 내용인 것 같아가지고 그냥 사람들이 어쨌든 문제를 겪고 있는 것은 전부 과거의 기억에 기반된 문제일 뿐인 거고 그것은 전부 나로 인해서 발생한 것이고 결국에는 그거는 모두 과거에 존재한다. 그냥 이런 결론적으로 앞부분에 결론이 대충 나와 있는데 그런 내용이었는데 저도 그렇게 느꼈던 게 이제 제가 여행을 이렇게 오면서도 마음 한구석에는 뭔가 나 혼자 이렇게 그렇게까지 사치는 아니지만 그냥 뭔가 나 혼자 이렇게 좋은 것들을 누려도 되나? 내가 번 돈이니까 내가 쓰는 거는 맞는데 괜히 나 혼자 그런 거를 혼자 누리고 있으니까 이게 맞나? 이렇게 해도 되는 건가? 하는 그런 혼자만의 되게 이게 마음 한구석에 좀 불편한 마음이 계속 갖고 있었던 것 같아요. 그러니까 물론 그런 마음이 여행 오기 전에도 조금씩 들었는데 그냥 뭔가 제가 경제적으로 이렇게 완전히 독립하고 나서 저한테 이렇게 그러니까 온전히 나만을 위해서 이렇게 많은 돈도 들이고 시간을 써가지고 이렇게 온 여행이 처음이다 보니까 저도 모르게 제 마음속에 그냥 이렇게 해도 되는 건가? 그냥 나 혼자 이렇게 해도 되나? 그냥 싶은 그런 마음이 저 혼자 제 마음 안에 계속 있었던 것 같아요. 그것도
그냥 또 그런 오늘따라 그런 생각이 들었던 이유가 또 오전에 이제 가족 중 한 분한테 어떤 일 때문에 뭔가 하나를 뭐 이렇게 제가 처리를 여기서 해야 되는 그런 일을 해달라고 그런 이제 연락을 받았는데, 이제 여기 제가 발리에 있다 보니까 이제 여기서 컴퓨터를 쓸 수 있는 환경이 안 되니까 제가 아이패드 뭐 핸드폰밖에 없으니까 그게 핸드폰 PC를 써야지만 되는 그런 거인 것 같더라고요. 그래서 제가 지금 당장 처리를 못 해드리는 그런 상황에 있었는데, 이제 그게 물론 제 잘못은 아니잖아요. 이게 그러니까 제가 하필이면은 그게 필요한 상황에 제가 발리에 오게 됐고 제가 컴퓨터를 못 쓰는 상황인 게 제 탓은 진짜 전혀 아닌 거잖아요. 근데 뭔가 내가 이걸 처리를 해드리지 않으면은 뭔가 굉장히 뭔가 불효를 저지르는 것 같고 되게 이기적인 사람이 되는 것 같고 그런 마음이 들더라고요. 그런 마음이 제 마음속 깊은 곳에 있었던 것 같아요. 근데 생각해보면 제가 그거를 해드리던 못 해드리던 그것은 제 잘못이 아니고 당장 큰일이 생기는 것도 아니기 때문에 제가 그것에 대해서 온전히 자유롭게 그러니까 그것에 대해서 온전히 자유로워져야 되는 거. 그러니까 모든 관계에 기반한, 그러니까 지금까지 제가 뭐 가족 관계든 뭐든 이제 모든 것은 과거에 기반한 제 기억 속인 거고, 그것에 대해서 제가 진정으로 자유로워져야 되는, 지금 그런 진정으로 무슨 말인지 모르겠 어쨌든 진정으로 거기서 자유를 얻어야 된다는 신호를 받은 것 같아요. 그냥 제 마음 속에서 그냥 내가 왜 불편하지라는 거를 생각해보니까 그게 제일 컸던 것 같아요. 그냥 뭔가 계속 나는 지금 어차피 나 혼자 살아가는 인생이고 내 문제는 나 혼자 해결해야 되는, 모든 사람이 다 똑같은데 내 문제는 나만 해결할 수 있고 내가 해결해야 되는 건데 자꾸 나는 아직도 그 가족들과의 관계, 그 과거에서 완전히 벗어나지 못해 있는 상태인 거를 오늘 제가 일기를 쓰면서 그거를 제가 알게 됐고, 그래서 결론은 이번 여행을 통해서 내가 그런 것에 한번 진짜 완전하게 자유로워지고 그래야지만이 모두가, 그러니까 현재를 살아갈 수 있다. 그러니까 현재를 살아라, 지금을 살아라고 하는 게 이제 그런 의미인 거죠. 그러니까 오늘 미친 듯이 놀고 뭐 내일이 없는 것처럼 살아라 이 말이 아니고, 그러니까 과거는 전부 기억이고 과거는 전부 기억이다. 그러니까 그 과거에 기반한 어떤 문제, 뭐 관계든 뭐 아니면은 뭐 정신적인 문제든 뭐 건강적인 문제든 그냥 그 모든 것을 과거로 치부하고 그거를 그냥 없애버리고 그냥 나는 현재의 나로서 온전히 존재하는 거, 이제 그거를 이번 여행에서 수양을 하라는 뜻으로 저는 느껴졌어요. 그래서 뭔가 여행을 다니면서도 계속 그러니까 아무래도 걱정을 하시니까 집에서 그러니까 여자 혼자 이렇게 돌아다니는 게 타지이기도 하고 하니까 걱정을 하실 거라는 생각에 저도 모르게 그냥 계속 저도 여기 있으면서도 마음은 계속 거기 있는 거죠. 그러니까 그래서 내가 지금 이렇게 뭐 연락을 안 해드려도 되나? 연락을 해드려야 되나? 계속 그거에 자꾸 저도 얽매이다 보니까 지금 이 현재를 완전하게 즐기지 못했던 것 같아요. 아직 이틀 차밖에 안 됐지만 처음에는 물론 저도 처음이니까 이제 걱정을 하고 오랜만에 혼자 여행 오니까 또 그런 걱정을 했는데 지금은 그런 걱정은 이제 없고 제가 잘 보니까 제가 아직 과거에 많이 매여 있구나 그런 생각을 했습니다. 갑자기 일기를 쓰다가 이게 뭐 하는 얘기인지는 모르겠지만 어쨌든 여러분들도 혹시 지금 내가 뭐 때문에 다들 지금 걱정 없는 사람 없고 고민 없으신 분들이 없잖아요, 요즘에. 그러니까 그 원인이 뭔지 잘 한번 생각을 해보시고, 그거는 솔직히 말하면 진짜 과거에만 존재하는 문제는 진짜 오직 과거에만 존재하는 것들이거든요. 그래서 그거를 피하려고 하지 말고 그냥 그것을 올바르게
쳐다보고, 그래서 이게 진짜 내가 힘들어야 될 문제인가? 내가 힘들지 않겠다고 하면 언제든지 벗어날 수 있는 그런 문제인데 내가 계속 그거를 붙잡고 있진 않은지 그거를 한 번 더 생각해 보셨으면 좋겠어요. 그거는 나한테 하는 얘기이기도 하고, 그래서 저는 결론적으로 어쨌든 일기를 쓰면서 내가 오늘 마음이 한 구석이 계속 불편했던 거, 완전히 행복하지 않았던 게 그 이유였구나. 내가 아직 과거에 얽매여 있고 관계에 얽매여 있고 온전하게 나로서 자유롭지 못하고 있는 거, 그거를 깨닫게 됐고요. 그래서 이제 이번 발리 여행의 목표라고 하면 진짜 나 혼자서 오롯이 자유롭게 행복해보기. 나 과거를 다 없애버리기. 과거를 다 죽여버리기. 그게 이번 여행의 목표로 삼고 내일부터는 진짜 더 자유롭고 더 행복하게 여행을 잘 해보도록 하겠습니다. 내일도 열심히 브이로그 촬영을 할 거니까 영상 편집 될 때까지 기다려주시면 감사하겠습니다. 지금 편집할 거 진짜 오지게 많은데 다이어리 영상 그것도 아직 편집 안 했고, 그 다음에 하울 영상, 그 다음에 브이로그 영상 만년필 묻어서 더러워졌어. 어쨌든 뭐부터 올라올지 모르겠지만 제가 발리에서 편집을 할지 아니면 한국 가서 할지는 모르겠지만 어쨌든 영상 소스는 제가 이것저것 많이 찍었으니까 한국 가서는 열심히 편집에만 집중하면 될 것 같아요. 어쨌든 이렇게 영상 찍으면서 제 생각 정리도 되고, 역시 일기는 정말 좋은 것 같습니다. 여러분 일기를 꼭 쓰세요. 그러면은 내가 지금 뭐 때문에 고민인 거고 뭐 때문에 힘들어하고 있는지 좀 더 제대로 들여다볼 수 있는 것 같아요. 물론 지금 제가 내린 결론도 나중에는 아닐 수도 있는데 지금 현재 제가 판단하고 현재 제가 판단하기로는 저한테는 그런 문제였던 것 같거든요. 그래서 내일부터는 다시 태어나는 오데트가 되도록 하겠습니다. 아니, 지금부터 다시 태어나는 오데트가 되도록 하겠습니다. 여러분들도 일기를 꼭 같이 씁시다.